নানি বা? কিতা কররায় বা? ইসরে বেটা, রোজা আইছে নি? রোজা আইছে না, ইটা মহা মুশকিল। ও ভাই, ও ভাই। আইতাম নি ভাই? ইবা লামতায় কিলা বা? আরে ভাই, লামাও যার না রে বা। কথা বলে খাওয়া হইতো না বেটা। মাছর কোনো লাইন দেখি না। ইগু কিতা বা? বলো ওই, ওই যে হিঙ্গি গো পড়ছে, ওই ধর। কি? আমি না, আমি না, তুমি ধরো ইটা। ও যার কি ভাই, ও যার কি? ইগু ধরতাম কিতা বেটা, ইগু ধরা তো। তুমি মারি দে গুজা গুজা বেটা। তে অত মাছ মারি কিতা করতায় বা, কও চাই? ও বেটা, ফতা হালকু বুঝো না নি। রোজা এখান আইছে বছরে একবার আয়। ও, ইটা তো ঠিক আছে না, আমিও আনছি গেলে মুরুগ উরুগ লইয়া আইছি। মুরুগ আমার বেটা পয়সা করে কিছু বাবু কই, মাছ চারি পাঁচটা ধরি। ধরলে উনি ফতা খাইলিম, বুঝছো না নি? ও। আর ওজন রোজা মাস আইছে, ওখন তাই মুখো সেফা বা, ঘন ঘন সেফা বা লাগাইছে। ওই রে বা, না, ইটা ঠিক আছে। আমলি মানুষ না, তাকে মানে খাসলত, খাসলত, ইটা রোজার একটা পাওয়ার বলে। ও না, ঠিক আছে। গতবার নু দেখলাম বা তুমারে অনো মসজিদো সাত চক্কর দেওয়াইলা, ইটা কিতার লাগি দেওয়াইছলা? ও, ইটা বেটা মাতি দিছে, কই দিছে, ইটা বেটা গ্যাসর সমস্যা বেটা। ও, মানে গ্যাসর সমস্যার দ্বারা সাত চক্কর দেওয়াইছলা নি? গ্যাসে বেড়া কইলা, একটা প্রায় সময় ট্যাবলেট টুবলেট খাওয়া লাগে, আর ট্যাবলেট খাইলে তো রোজাই নষ্ট অই যায় না নি? ও, না, ঠিক আছে। বাদে চাইরটা, বাড়িত লইয়া বাদ চাইরটা খাইলছি, খাইলছি মুল্লার মসজিদর মুয়াজ্জিমে আইয়া খাইলছি। খাইয়া ওগু আউরি বেড়া ছেড়া লাগাইয়া দিলাইলি বেড়া, পাশ হারাই। আচ্ছা, যাই হোক, ওগু ধরো। আই, এই সাইডে ইগুলা কিতা করতা? হ্যাঁ? হ্যাঁ। আই যাও। আচ্ছা। যাও, উঠো, আমি আইয়া। আইয়া। আইও। আইবা দিয়ার আমি। এই যাও। যাও। হাই রে রোজা রে। দে বাবা লাগাইছে কোনো কোনো এখন। ও বেটা। কিতা বা? কি হইছে? জান নিয়ত কিতা কিতা কইয়া, কইয়া দাও। আচ্ছা, এমনে কইমু তুমারে আমি, আবার আইও, বাদে তো মিলমু না নি, আবার তো সারাদিন আছে। আচ্ছা। মন পরিষ্কার লাগে, মন পরিষ্কার হইলে রোজার নিয়ত করা লাগে না। ও না, ঠিক আছে। মন পরিষ্কার লাগে, ওই জন্য আমি আদিলকা রোজাদার বেটা, গতবারও সাত চক্কর দেওয়াইছইন মসজিদো। কিতা বলো, সাত চক্কর তো কাবা তো দেন বেটা। না বা, তুমারে কইয়ার না ইতা কিচ্ছু। হ্যাঁ? যে তুমার লগে মাতিয়ার না। আচ্ছা, যাও। দেও, ইটা হুরু হুরু হল মনে হয় সাত চক্কর আছে, যাও। ও। ও, ও চাচা। আসসালামু আলাইকুম। মুতাজ চাচা। মুতাজ না, রোজা আইছে। সালাম আলাইকুম, মুখে মুখে উঠে গেছে। পেশা উঠা চিন্তা করে না, এমনি সালাম আলাইকুম। ভাইয়া, ভাইয়া, তোরা খাওয়া। আমার লগে নি? ওই ভাই, আইও। আইয়ার তে কুলুফ কান লইয়া আই। ও, কুলুফ লইয়া রোজা আইছে। হায় রে বা, রোজার আবহাওয়াটা ভালা, বাতাস ভালা। আইয়ার চাচা, আইয়া মাতিয়ার। সারা দুনিয়ায় মুখ হারাইলে না, আধা ঘন্টা গেল। মুতিতে রে বা শান্তিতে দেও, মুতখান মুততে দেও। কিতা? ফালা বেটা কুলুফ গুয়ার বাদ দেও। যে ওই যে মাহে রমজান তো আই গেছে। আজ পুরা তো মানে কথা হইতো। ও। লাগলাম ফুরগিত মাছ মারাত। আচ্ছা। ও খাবার বলা রইছে। মাছ আইছিল না। এখন চিন্তা করি আর বাজারো গিয়া ডিম দুইটা আনলাই। কথা তো খাইতা। এখন মসজিদর খবর কিতা? ইবার ইমাম সাব কিতা করছে? মসজিদর খবর তো ভালা আছে। ও, ইয়ো, শবে বরাতর রাইত তো তুমারে মিললো না, সারায় খুঁজাইলা মনে মনে। শবে বরাতর রাইত তো ওকে সারা গাঁওর মানুষ প্রত্যেক ঘর থাকি আইছইন নমাজো। ও বেটা, আমি গেছি তো, গেছি বলতে আমি মসজিদো যাইতে পারছি না, আমি গেছলাম গি মজার খানাত, ইনো গিয়া বাত্তি উত্তি ধরাই অনো সময় গেছে গি, বাত্তি ধরাই দিলাম তো, কারণ মাইয়ে বার চাইরা, বাজিয়ে বার চাইরা, লাইট উট দিতাম অবশ্য। আন্দাজ রাস্তা 12টা মাস আসলে, একটা দিন কিতা ফর্সা দেখতাম না, ও বাত্তি ধরাই গিয়া অন্দর গেছি। ও, মজারও বাত্তি ধরাই নিতে আসলাই না নি? এশার নামাজ খান খানো পড়িছো? ইটা অলা ফতোয়া দৌড়াইলে বহুততা আছে। মা বাবার খেদমত করলে নামাজ লাগে না, ইটা হুনছি। মায়ের মিসলা। আচ্ছা। না, মসজিদো অনেক খুঁজাইছইন মুরব্বি অকলে, এর লাগি কইলাম আর কি। আর ইয়ো, রোজা তো আইছে, যত মুমিন মুসলমান বিশ্বর, সারার লাগি রোজা আইছে। রোজা খালি একলা তুমার লাগি নায়, যে বাটে তুমি যে রোজা আইছে, রোজা আইছে, আমি অনে পেশাব করাত তুমি সালাম কররায়, রোজা আইছে, তুমার একবারে মুখে মুখে ফুটি গেছে, কিতা কিতি আইছে। রোজা তো আসলে ইলা নায়। রোজা তো ওটা মেসওয়াক, মেসওয়াক মারবায় দাঁতো পরিষ্কার রাখবা, মুখো দুর্গন্ধ অইতো না। আচ্ছা। বালা বালা খাইবায়, ইফতার অত বালা খাইলায়। এরপরে ইফতারর 15-20 মিনিট আগে ইফতার লইয়া দাঁড়ো অইবায়। জানে খালি আল্লাহর রসুল দুয়াইতো খাইতাম, খাইতাম, খাইতাম। খাইতায় না, ইটা অইলো পরেজগারর চিহ্ন, ইটা আমার জানা আছে। কথা বালা উঠলায়। ও, ওটার লাগি তো গতবার মসজিদো জুতা গলাত দিয়া সাত চক্কর দেওয়াইন লাই। জুতা আটলো না বেটা, হারাম। ইটা কিতা কথা? এমনে সাত চক্কর দিছে, জুতা উতা আটলো না। সাত চক্কর দিছে, গ্যাসর সমস্যা, গ্যাসর সমস্যা, সাত চক্কর দেওয়া লাগি গেছে। গ্যাসে বেড়া লাগাই দেয়, বুঝছো না নি? মাঝে মাঝে খাবার লাগছে, ট্যাবলেট খাইছি না নি, রোজা তো টুটি গেছে। ও বাড়িত চাইরটা বাদলি চা, ফিকা চা দিল, একাল দুই চামচ দিতে গিয়া ও মুয়াজ্জিনে দেখিলিছে। আরো বেড়া লাগাই দিছে। আনা ইতা রোজা ভাঙি না। না, মুয়াজ্জিনে না দেখলে তো আর ইগু রোজা অই গেল অনে, না কিতা? দেখলে তো সমস্যা, ইগু শয়তান মুয়াজ্জিন, তাহলে ইবার বাক অই দিছি, ইবার মুয়াজ্জিন পাল্টাই দিছি। এই যে ফুড়িগু বিয়া দিছি, বিয়া ইফতারি দেওয়া লাগে। ই টেনশন, বুঝছো না নি? চাচারে কিছু দিও করিও, থুড়া টেকা দিও। সুদিও দিলে এবারে থাকতে, এটা বুঝছো না? আমরা সুদ খাই না রে বা, আমরা সুদি দিতাম কি? সুদি খান পাইতে। আর টেকা পয়সা নাই রে বা, টেকা পয়সার বহুত টানাটুনিত আছি নিজেও এখন। ইবার বুধবার রায় তো দেশর এমনেও হাল হকিকত বালা নাই। আর নিজেও তো ওলাখান। পয়লা রোজা আইছে, খাইলে ন চান্দর সালামি দেওয়া লাগে তিন জাগাত। বাঘনি এগুর বাড়ি, এর বাদে ফুফুর ঘরর বইন এগুর বাড়ি, এর বাদে ও ইয়ো তো হালিয়ার এগু। ও তিনগুর বাড়ি চান্দর সালামি দেওয়া লাগে, এর বাদে ইফতারি দেওয়া লাগে। কত ওই সহজ দেওয়া তো লাগবো যখন তা করতে। অয়। আর রোজা আইছে বেটা, কমসে কম ওটা বেশ ওটা পাল্টা, ওই চুল টুলি কি শেষমা টেশমা, ইটা মানে রোজা আইছে ওটা মানু, সারা শরীর তোর ভিতরে থাকো। রোজা আইছে তো কিতা করতাম এখন? আমি সব সময় কিতা তকি পাঞ্জাবি লইয়া লাগাইয়া আর ও তসবি লইয়া খালি সুবহানাল্লাহ, সুবহানাল্লাহ কইতাম না কিতা? এটা তো রোজারে আগুই আনতে। আমি জানি না, আমার পজিশনে কিতা কো? আমার পজিশনে কিতা কো? মেসওয়াক। ও ঘন ঘন যে ভাই, রোজার খাসলত তো স্বভাবে আইয়ে, বুঝছো না নি, রোজা। রোজাদার যে ইমানদার মানুষ, তার তো হে রোজা রাখলে তো ঘন ঘন খালি যে ভাই তু, ইটা তো করইন না। মাতলে বেটা খারাপ পাইলে, যা, যা, যাও, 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 ভাই। তো, দাদা খুব অভাব আছে, বুঝছো নি? সবার কোনো লাইন মিলের না। ইয়ো। রোজা তো আর মানতে লাগবো। আইসো আল্লাহর হুকুম অইলে মনে হয় পয়লা ফতা অই যিবো। পয়লা তেরাবি। ওই বেটা, ফতা তো একটা সময় দিও করমু। মিস কল দিমু বেটা, উঠিও। আমার দিও উঠলে। আচ্ছা, ইয়ো, কইয়ার, তশরিফ খান লইয়া থুড়া মসজিদে যাইবা আর কি। তেরাবির 20টা রাকাত নামাজ, ওগুনতা পারলে আদায় করবা আর কি। আমার বেটা বাতর সমস্যা, আটু বেটা। তাহলে তেরাবি হকল সময় পড়তে পারি না, গরো পড়িলাই। ইটা আল্লায় ছাড়িয়া দেইন বেটা, ইটা ছাড়িয়া দেইন। ইটা বয়স্ক মানুষর বাতে টাতে গ্যাসে সমস্যা থাকে। তেরাবি ছাড়া রোজা রাখলে রোজা অইবো নি? হতা দৌড়াইছ না, হতা দৌড়াইছ না। হায় রে রোজাদার। আচানক রোজা, তানোর লাগিও যেমন আর কি রোজা আইছে। কিতা করতা বা, বাঁশিগুনো কুচু অয় না। ছাগল টাগল হামাই যেন বেড় সেড় ভাঙ্গিয়া। পুরা লোড করা অই গেছে বেড় ইখান। দেওয়া লাগবো ঠিক করি। তো কিবা নইস্তে আরে। তা কই যায়। এ বা, চাচা নি বা? হ্যাঁ। কিতা করো? ডুবা তো একটা বালা শাক সুক অইছে। অইছে তো দেখি। আজকে ওটা ফতা খাইতাম তো। কালকে ইফতারর সময় শাকও কিতা খাওয়া যায়। ইটা বালা জিনিস, চকুরও পাওয়ার, পেটরও বালা, বুঝছো নি? চাচারে দেখছে শাক দি বেড়া ইফতার করতাম, বুঝছো নি? তাহলে ওই রোদি মাঝে আটি আইছি। চিন্তা কি নি? এখন না, এখন যত ডাট্টা অই যিবো। আজকুর দিন, কালকু রাইত, আবার কালকু হাঞ্জা বালা। কালকু নিমু কি? আচ্ছা, অইবো। হ্যাঁ? অইবো। হাছাউ তো, তোমার বাপে কয় না, তোমার বাপে যে কবি, মানছো যাত না। আচ্ছা, দিমু আমি, যাও, দিও। তোরা বলাইয়া দিও বেটা। আচ্ছা, আমি লুকাইয়া দিলে অইবো তো। ওই, সব অইবো বেটা, তোর সব পাক্কা ইমানদার জানো নি। রোজা মিস নাই। আর মসজিদর তার হুনছো, ইতা হুদ্দা, ইতা করে কইস না। ইতা গ্যাসর সমস্যা। ইতা হুনলাম না, আচ্ছা। দূর বেটা। আউরি বাতিল দি। ইতা হুদ্দা, শাকেরে বালা তাজা তাজা দিস। ডুগা দিস, ডুগা দিস। আচ্ছা। লাউ চাউ ইতা আমি খাই না, পেটো গন্ডগোল, গ্যাস পেটা, পারি না, বাতর সমস্যা। আচ্ছা, যাও। দিমু নে লুকাইয়া। হায় রে কাম, কাম অভাবর জ্বালায় কাম করা লাগে। হায় রে, হায় রে, রোজা আইছে, যেন রোজা আইছে, কাম বাদ দেওয়া যায়, কাম করা লাগে। এ কাম, কাম। চাচা নি? ওই বা। কিতা রে? না বা, ও তো কাম করিয়ার। ও, কইছিলাম, তোর টেকা অগুন নিতাম আছলাম। দিমু বা, 3-4 দিন পরে দিমু। চাচায় তো এমনেও রাখি না পয়সা, দিলাই। না, ঠিক আছে, তো দিলাইলে আমার দরকার একটু এখন বেশি। দিমু বা, কামর পয়সা পাইয়ার না, দিমু। 3-4 দিন পরে দিমু এমনেও। চাচায় তো পয়সা রাখি না বেটা। আর বড় চাচা কইছে না? বড় ভাইর লগে কিতা কাম তুমার? ও, তান দরকার আছলো কিছু, গেছে রোজাত কিছু দোকান থাকি সামান আনছলা, ইস্তরি ইস্তরি দিছে। আর টেকা রইছলো কিছু ওলা পাইতাম, এগুন আর এখন দিবা দিবা কইয়া বছর গেছে গিয়া। আচ্ছা, হুনো রে, ও ভাই, ইতা মানষরে কইও না, বুঝছো নি? না, কইয়ার না। কেউরে কওয়া কই করিও না, আমি কইমু দিলাইবা তাইন। না, কেউরে কইছি না, আপনারে কইয়ার ইয়া, বুঝছো নি? দিলাইতা কইয়া আবার, ইবার আবার সামান তো তুলতাম আবার। আচ্ছা, তাইন আইজ রাইত ফতা খাওয়াত আইবা বাড়িত। কইমু, বুঝছো নি? তাইন তো ঘুরাঘুরিত থাকইন, ঘুরার সময় পাইন না। আইবা বাড়িত, কইমু আমি দিলাইতা। আচ্ছা, ঠিক আছে, তুমি তো কাম কাজ কররায়। ওই বা, আমারও তো কাম আর বাড়ি। বাগান তো অত বড় দেখি আর ও। ইতা সারা বা, ইতা সারা আমি করি। তুমি করো? সারা কাম আমি করি। ঠিক আছে, টেকা কিন্তু দিলেই আমার। আচ্ছা রে বা, কইমু আমি। বুঝছো নি? বুঝাইয়া কইমু। আচ্ছা, যাও। কাম করি। রমজান এলো, রমজান এলো, এলো মাহে রমজান। তো গরম, আল্লাহ, আল্লাহ, পয়লা রোজা। আরো ভালো, কিতা অইছে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররায় বা? কান থাকি আও? ও, গেছলাম ওবায় তুরা, আইয়ার গিয়া ওবায়। গরমও লাগের খুব বেতালা। গরমর মাথার মাতিয়া লাগান আছে। আইজ পয়লা রোজা, চিন্তা কররা নি কি জাতর রইদ। পয়লা রেট জিও করে। দুই চাইরটা গেলে কি মোটামুটি? মোটামুটি লাইনে আইবো, ঠিক আছে। তো হায় রে গরম রে। আর কিতা খবর? ইনো কানো গেছলা? ও, গেছলাম তো আমরার জিওর বাড়ি, ও যেন কিতা বা ওগু নাম, নামও পাইয়ার না বেটার, আমরার চাচারে বড়। আক্কেল চাচার বাড়ি? ও হ্যাঁ, আক্কেল চাচার বাড়ি। ই নাম ইখানো পাই না আমি। কিতার লাগি? তো তুরা কাম আছলো আমার আরে। কিতা কাম কও না মে? তুরা টেকার লেনদেন, ইতা আর আপনারে কইয়ার না, এমনে অইবো। পয়সা পাইতায় নি? ওলাউ আরি। আল্লাহ রে, বেটার ভাব দেখছো নি? বেটারে বুঝা যায় মনে কয় বেটার লাগি একলা খালি রোজা মাস আইছে। এর মাঝে আল্লাহ, সব সময় মিসওয়াক, এর মাঝে কাপড় চোপড় লাগাইয়া বেশে বেশে বুঝা যায় মনে হয় রোজাও খালি বেটার লাগি আইছে। ওলাউ তো, এদিনকু দেখি রে বা, আমি ফুরকিত মাছ ধরের, আমি আর টেকা খুঁজতে পারছি না এতকু। কইলে আর কাম নাই। তার রোজায় মাছ ধরে আজিলকা তাইন রোজাদার। রোজাদার, ইতা মাতিয়া লাভ নাই, বুঝছো না নি? এর মাঝে যা ভঙ্গি, যা হালত বেটার আর কি। আর কাইল তেরাবির সময় আমি খুব তুকাইছি মনে মনে, বেটার, আমিও তো তুকাইছি। বেটার এদিন আমারে পেশাব করাত বেটা এদিন সালাম করে, রো বুঝো, কত বেগম রইছে। আচ্ছা, যাক, এর বাদে আমি বেটারে কইছি, তেরাবিত আইও রে বাচ্চা। তো তেরাবিত কাইল আমি তুকাইছি, খুব বেজান তুকাইছি, মেসাবেও তুকাইছি, মেসাবরে আমি কইছি যে আগে দেখিও চাই। নাই, কাইল তেরাবি তো নাই বেটা, কুন্তাত নাই। ফতা বালা উঠছে নি কি জানি, আল্লাহ মাবুদে জানেন, কইতাম পারিয়ার না। আর ফতা কেমন অইলো কাইল? না, অইছে ভালা লাগলে মোটামুটি। না, মুরুক উরুক আনছি আরে, অইছে। পয়লা ফতা হিসাবে। না, আমরাও মাছ দি খাইছি, ছোট মাছ আছলো আর বড় মাছ আর কি। ও, না, আমরা কইলা, সারাই কইলা, তা মুরুক লইয়া আইতাম, তাইলে বললাম, "তে লইয়া আই রে।" সারাই কইরা যখন পয়লা ফতা, বললাম, "লইয়া আই।" না, ঠিকও আছে, ভালা করছো। ই যে গরম রে ও ভাই। বেতালা গরম দের রে বো। আর কিলা যাইতো রোজাগুন, আমি অখান চিন্তা করি আর, বুঝছো না? না, ইতা আল্লাহ এমনেও যাবাইবা রে বো। ও, ইতা ঠিক আছে। ও চাইতে চাইতেও যায়গি রোজা মাস খান্তা। আইতে ইয়ো অইছে, ও, আইজ এক কাম করিও, আইজ আইও আর কি, আমরার মসজিদো একলগে তেরাবি পড়িমু। ও আচ্ছা, তো ইনশাআল্লাহ, আল্লাহ, যাইমু। আইও। আর আরেক মাত তুমারে কইতাম, পাইলছি যখন বালা কইলাই, আর লাগাল পাইমু কি না? ও চান্দর মানে 13 রমজান যেদিন, 13 রমজানর ইফতারর দিন মানে ইয়ে আইবো, ইস্তারি আইবো, বুঝছো না নি? মাতালের বাড়ি থাকি। ও, আচ্ছা। আইও আর কি, বুঝছো না নি? আচ্ছা, আচ্ছা, আইমু। তাইন জানি অ্যাডভান্স কই দিছইন আর কি, কইছইন যে কুটুম খেশ যারা আছইন, কইলি আর কি, ওলা বাটে। আচ্ছা। ইস্তারি লইয়া আইবা। ওই সারাই মিলিয়া একলগে ইস্তার উস্তার করিলাম, একটা ফুর্তিও বালা, হ্যাঁ? ওই, ওই, না, ঠিক আছে। আচ্ছা, তে আর যাই গিতে? আচ্ছা, আমারও আইলে আমি কইমু আর, আচ্ছা, ওই কইতে লাগি, দোয়া রাখিও ভাই, বুঝছো না নি? রোজা মাস এখন রোজাই রাখতো। যত পারো বেশ বেশ করি এখন আর দোয়া দুরুদ করতায় আর কি। আচ্ছা, আল্লাহ, আল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দুনিয়াতে খুশির উঠে যে তুফান, আবার এলো রে মাহে রমজান, আবার এলো রে মাহে রমজান। আবার এলো রে। আসসালামু আলাইকুম, চাচা। ইয়ো। কিতা বা? না, বালা আছইন নি? ওই বালা। ইনো কিতা করইন বইয়া? না তো রোজা মাস আইছে না নি, আর তো আইজ পয়লা রোজা। আর পয়লা রোজা তো ধরিলে মানুষ। ও ধরিলিছে, ও ঠান্ডার মাঝে বইতাছে না, কই একটু হরিয়া গই, আউটসাইডে। ইতা কিতা আছে? চাউল দেখি সাদা ফালাইল তো হুনো হুনো। ও, ইতা বেটা। আপনার আতো লাগাইল নি? ও বেটা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও যে রোজা মাইয়া দিন, পয়লা রোজা আইজ, আর আপনে ও যে সাদা মলিয়া খাইতরা। জি অইছে রে, রাইতকু বেটা অত শখ করিয়া তো সবটা আনলাম। আর বাদে ও 1টার সময় উঠি গেছি। আচ্ছা। উঠিয়া খালি ও উঠি যিমু, উঠি যিমু, ও উঠি যিয়ার, ও উঠমু। মাত্র উঠি আর উঠি গেছি, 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 ও আবার ঘুমাই গেছি রে, ও কিতা বেড়া লাগে পিয়া নাই গেছি। নাউজুবিল্লাহ, ও যে পয়লা ফতা খান চাচা, কাইল আপনারে আমি পাইলাম, অনো পাইলা আমারে পাওয়ার বাদে পেশাব করাত, আপনে সালাম করলা, আপনারে আমি অত করি বুঝাইয়া কইলাম, কইলাম, "চাচা বুলে ইয়ো করবা, মসজিদ খানেদি যাইবা, তেরাবির নমাজ খান পড়িবা।" আপনে কইলা, "ও যাইমু, যাইমু।" মসজিদো কাইল কিতার লাগি গেলা না চাচা? আটুত পুরা বেদনা, ওটা হাতে নেই। ইটা বেশি সময় লম্বা নামাজ, ইটা অরিজিনাল, ইটা মেসাব অকলে বেড়া লাগাইছে। 20 রাকাত 22 রাকাত ইটা হুদা। ইটা 6-7 রাকাত তে বেড়া লাগাইয়া মূল্যায়ন তুই মসজিদো রাস্তা করি, বেড়া লাগাইছেন লাগাইয়াও। বলে আমি তো বুঝিলিছি, আমি বুঝরা মানুষ, জ্ঞান সম্মত মানুষ তো বুঝিলিছি অটোমেটিক যে ইটা মেসাব অকলর চাল, ও আমি তাহলে যাই না তারা। ইটা বাড়িত পড়িলে আর সাইড। ইসলাম বুঝা যায় মনে হয় আপনার ইয়ো বাইলে চলেন না কিতা? এখন ইসলাম তো আমার ভাতিজা। আপনার ভাতিজার কথা কইয়ার না, আপনার ধর্মর কথা কইয়ার, আমার ধর্মর কথা কইয়ার, আমরার ধর্মর কথা কইয়ার। আমরার ধর্মর নাম ইসলাম নি? আমি তো জানি মুসলমান। মুসলমান তো অইলো জাতি, আমরার ধর্মর নাম অইলো গি ইসলাম ধর্ম। ইসলাম ধর্ম কইছি কিতা আপনার গতিতে চলে নি, আপনার নিয়মে চলে নি না কিতা? না। আপনে যে, ওই যে বাটে আপনার মন গড়া কইতরা বুলে 5 রাকাত আর 6 রাকাত আর মেসাব অকলে বানাইলিছইন 20 রাকাত, 22 রাকাত, ওটা কুনু সম্ভব নি। এখন তো বেটা মাত অইলো গিয়া যে অইছে, এই, এখন তুমি যদি তোমার বাটে বাটে নাম রাখি দেও ইসলাম, তে আমি অসুবিধা কিতা আমার, আমি ইটা করলে? ইসলাম তো তোমার সাগরের ভাই আনলো মনে হয় রাখিল যে ইসলাম, আমার নামে তো রাখতা পারতায়। আমরার ধর্মর নাম ইসলাম ধর্ম, আপনে জানইন না নি? আপনে বয়স্ক মানুষ। আচ্ছা, ইতা বাদ দেইন। ও যে চাচা, ও যে দিনো ফরজে, ও যে সাদা গেছাইন খাইতরা আপনে, ইতা বালা কাম কররা নি? এখন তো বেটা দেখ, সব তো আল্লার হুকুম। আমি বিয়ানি বেলা, ফতা বেলা উঠতাম, আল্লার হুকুম অইতো তো উঠলাম নে, রোজা রাখলাম নে। আল্লার হুকুম অইছে না, উঠছি না, রোজা রাখছি না, সাদ্দার আল্লার হুকুম অইছে সাদ্দা খাইয়ার, ইনো আর অসুবিধা কিতা? ইটা তো সব তো আল্লার হুকুম বেটা, তুমি আইছো, ইটা আল্লার হুকুম না নি? আল্লার হুকুম ছাড়া বাড়িয়ে গুল উঠলে না। তে তো আমি সাদ্দা খাইয়ার, ইটা আল্লার হুকুম, ইটা কুনু অসুবিধা নাই। ও, নিজে যদি উচিয়ালা করইন না, তে অইবো নি? আল্লায় খালি কইছইন নি বুলে, যেছা খালি যে যে মন গড়া করো আর ইয়ে করো। আল্লায় যেছা খালি হুকুম দিয়া দিলাইছইন নি? আচ্ছা, যাইছে, আচ্ছা। বাবা রে বাবা, শোনা বাবা, এরে, আমার গ্যাসর সমস্যা, বুঝছো নি? আমি তাহলে রোজা রাখতে পারি না। শোনা বাবা, গাঁওখানো কইছ না, গেছে বার করে 7 চক্কর, ইটা মানে অত মানুষর সামনে হুরু। আচ্ছা, ও, ওখানটা কইলা কিলা চাচা, আচ্ছা, আমি তোমার ফুয়ার লগর ফুয়া চাচা। গতবার ও যে সারা গাঁওর সামনে হুরু বড়, সারার সামনে তোমারে সাত চক্কর দেওয়াইলা সারা মসজিদো। হ্যাঁ? আমি তো কইয়ার জুতাও মনে দিছইন এখান না দোকান, তুমি তো শিকারাও নাই কেন। আচ্ছা, যেতাউ হোক, আমরা তো জানি জুতা দি সাত চক্কর দিছইন। তে এর বাদে যে তুমি ও যে একটা বছর গেল, এক বছর তুমি সুজা অইছো না। এর বাদে তোমার খাইল বুঝা গেল কিতা রোজা খালি তোমার লাগি আইছে চাচা, যে রোজার মাত মাতিলা, রোজা মুখে মুখে খালি ফুটি গেছে রোজা। আল্লাহ, তেরাবি তো নাই, নাই, ফতাও নাই, তুমি ঘুমাইলায়, খাইলায়। আচ্ছা, ও রোজা মাইয়া দিনো যে দিনো তুমি আউটসাইডে বইয়া, আমি যদি ইবাদি আইতাম না, তে তো এখন আর দেখলামও না অনে। কপাল বালা, ওটাও আইয়া পাইলিছি তোমারে, আর দেখিলিছি, আতে নাতে ইয়ে করলিছি। আনলে তো তুমি শিকার আইলায় না, না। বুঝাইছি না তো, এক প্রকার খাইলা, খাইয়া তো হাছা কথা কইলা। কিতা, আমি তোমার লাগান নি? আমি তোমার লাগান নি? আমরার ধর্মর লগে আমরার মায়া আছে বেটা। আর রোজা রাখছি, অত কষ্ট করি তেরাবির নমাজ পড়ছি, অত কষ্ট করি ফতা খাইছি, তোমার লাগান বইয়া সাদ্দা খাইতাম না, করি নাই। ও বেটা, তুই যে আল্লার হুকুম অইলে ইফতার করিয়া খাইমু। সাদ্দা খাইতাম না তবু। তোমরার ধর্ম ইসলাম, তোমরার ধর্ম সাদ্দা খাওয়া, আমার মুসলমান ধর্ম সাদ্দা খাওয়া আছে। আল্লার দুয়াই চাচা, বুঝছো না নি, মাতিও না রে বা, বুঝছো নি? তুমি, আচ্ছা, তোমার লগে মাতিয়া লাভ নাই, বুঝছো না নি? যেটা করার আমি গাঁওত গিয়া কইমু। আইজ তেরাবির সময়। শোনাও, আইজ তেরাবির যাওয়া না, মসজিদো কইছে, দোয়াই আল্লার, বাবার আকল আছে। তুমি গতবার তোমারে এক হিসাবে জুতা গলা দিয়া সাত চক্কর দেওয়াইলা মসজিদো, এর বাদে তোমার, তুমি ঠিক অইলায় না। তুমি আইজ পয়লা রোজা তুমি সাদ্দা খাইতরায়। খাইছি না, ওটা লইছিলাম তো, খাইলাম নি কুনু, ফালাই দিলাম। আচ্ছা, বাবার আকল আছে, কইছে রে, বাবার, শোনা বাবা। কইস না। ওটাও তো আমার কপাল বালা, আমি ওবা আউটসাইড, আমি কোন খোদার বিপাকে ওবা দিয়া আইছি, আমি ও রইদ ডরাইয়া আইছি। গেছলাম ওনো না গেলে অয় না দেখিয়া, ও গেছলাম, টেকা 500 আনাত, পাইছি গিয়া, লইয়া আইছি। আইতে সময় কইলাম বুলে হিবাদি যাইতাম অত টাট্টা রইদর মাঝে, ওবাদি যাইগি সেবা সেবায় আইমু, ও সেবা সেবায় আওয়া তো পাইলাম। এর মাঝে যে রঙ্গের রসর গান গাইতরা। তুই ভাই কিতা লাগি গেছলে বেটা? ওবা কার বাড়ি গেছলে না বেটা? জমির চাচার বাড়ি গেছলাম। জমির চাচার বাড়ি কিতা লাগি যাইতায়? টেকা আনাত গেছি। মাত তো বাতলে বহুত আছে। তুমি ইবা কিতা লাগি দুপুরি টাইম ইবা কিতা লাগি যাও? ই বাড়ি বেটিন, বেটা বাড়িত না, বেটিন বাড়িত তুমি কিতা লাগি গেলায়? শরীয়তর বাদ কাম। হ্যাঁ? আচ্ছা, আপনে কিতা মনে করইন চাচা? আপনে কিতা, আপনার লাখান সারা নি, সারা গাঁও নি, সারা মানুষ নি? হ্যাঁ? তো মাতিলে তো মাত লাম্বা। না, ইখান আমি মসজিদো কওয়ার বিচার ইখান আমার দেওয়া লাগবো। দিবা, অসুবিধা নাই। দিবা, মসজিদ সারা গাঁওয়ালায় জানইন আমি যে কি জাত ফুয়া, আমার চরিত্র কিলা, আমি কিলা কিতা, সারা জানইন। জমির চাচার বেটি, বয়স মনে হয় 50 বছর থাকি বেশি অইবো বেটির বয়স। গিয়া বেটিরে পাইছি বাড়িত। বেটার ফুয়ার বউয়াইন থাকলে আছইন, তারার কানো ঘুমাইতরা, ফতা খাইয়া ঘুমাইছইন। তে আমি কিতা করতাম? বলান, বলান, আরে, কুনু করলে বেড়া লাগাইন যায় না। আচ্ছা, মসজিদো কইয়া লাগি বাবা, হ্যাঁ? রাগ করি না, কিচ্ছু কইছি না। কিতা, কিতা কিচ্ছু কইছি না, কিতা? কিতা মসজিদো কইও না। এই যাওগি, যাওগি। তুমি আইজ তেরাবি যাইবায় নি? তুমি বিচার না দিলে যাইমু। আচ্ছা, যাইও। বিচার দিতাম না, যাইও। আচ্ছা, ঠিক আছে। তেরাবি, তেরাবি দিলে তো যাইবা। হায় রে, হায় রে, কয়েস রে। হালার, হালার কয়েস। অনো, এই মুসলিম বাচ্চা কিতা লাগি ইবাদি আইলো? আর এই বিপদে সাজাইলাম আর, হ্যাঁ? হায়, কোন বিপদ আইছে? বাড়িত বাগান লাগা, বাগান দেওয়া লাগবো যে এবার দিকে। আর এবার দেখা ফুয়াইনতে ধরিয়া উড়ি দিবা। চিন্তা কররায়, বুড়া বেটা, বুড়া বেটায় পয়লা রোজা আইজ, কিওর রোজা ধরতো আর কিওর কিতা সাদ্দা খায়। বাড়ির, ই বেটা বাড়িত আছইন। এমনেও গরমে পানির তিরাসে যান না। খানো বা? ও যা। ও যা। আসসালামু আলাইকুম। থুড়া আও না। কে বা? ও, কেনে কিতা কামো আছলায় না? ওই বা, কাম করিয়ার। ইয়ো, ও, এ ব্যাপারে কি থুড়া মাততাম আছলো। কওছাইন বা। আক্কেল চাচার ব্যাপারে। তাইন তো আপনার বড় ভাই নানি? ওই বা। ও এখন আইতে সময় পাইয়ার, আইজ পয়লা রোজা। গত বছর দেখো মসজিদো তানরে, তাইন অলা রোজা ভাঙ্গিয়া খাইছইন, সারা গাঁওর মানষে মিলিয়া তানর জুতা গলাত দি সাত চক্কর দেওয়াইন লইলা। ইবার আইজ পয়লা রোজা। এর বাদে ও আইতে সময় এখন পাইয়ার, ও যে বন্ত, ওই ওর বাড়ির সিফাত। এখন আইতে সময় বাদে দেখি সাদ্দা মলিয়া খাইতরা। আমি আতে নাতে ধরিলছি, তানরে গিয়া খাইলছি। ও চিন্তা করো, ও যে কাণ্ড, ইটা কিতা হালত কও চাই। আইজ পয়লা রোজা, আইজ এখন থাকি যদি আমরা যদি ইটা মাতি না, লড়াচড়া করি না, পদক্ষেপ নেই না, যদি সারা রোজা মাস কিন্তু বেটা রোজা ভাঙ্গিয়া খাইবো, আর এই পাপর ভাগিদার আমরা অইমু। কারণ আমরা দেখছি, আমি নিজর চউখে দেখছি, যদি অন্য কেউ দেখতো আর কইতো যদি আমারে, আমি কিতা হয়তো বিশ্বাস করলাম না। মানে। তাইন বড় অইয়া রোজা ভাঙ্গিয়া খাইতরা। ও তো ওখান রে বা, এখন তো তুমি তাইন তো, তোমার তো ভাই তো মানে আরেকজন আছইন জানি। আরেকজন আছে। ও, তুমি তাইন তো পাঁচ ওয়াক্ত নমাজো উমাজো যাও মসজিদো, তেরাবিতো মিলে, কিন্তু তানরে তো তেরাবিতো মিলে না, কুনটাত নাই। এখন কিতা করতায় ওখান? এখন যদি তুমি যদি লগে থাকো যদি, এখন দেখো, আখতা হুট করি তো আমি কিচ্ছু করতাম পারি না, আমি তো আরেক জাগার মানুষ, আরেক বাড়ির মানুষ, এখন কিলা কিতা করমু? তুমি যদি তোমার ভাই হিসাবে তুমি যদি লগে থাকো যদি, আমরা সারায় মিলিয়া, আমরা তিন চাইরজন মিলিয়া তানরে গিয়া ধরিয়া আর মসজিদো নিয়া বান্ধিয়া থইতাম এখন, আমার পুরা খিয়াল। এখন তো জোহরর আজান অইযিবো থুড়া বাদে, বুঝছো নি? বান্ধিয়া থইমু একবারে ইফতারর বাদ পর্যন্ত তাইন বান্ধা থাকবা মসজিদো, মানষে আইয়া দেখবা তো, বুলে, "কিতা অইছে?" বুলে, "রোজা ভাঙ্গিয়া খাইছইন তাইন।" আর ও ইফতার বাদে মুরব্বি অকলে তানরে যেতা বিচার করইন করবা। তার অগু করিলাই চলো। তুমি আগে ধরিও গিয়া। আমি ধরমু তো, আরো লগে মানুষ মিলাইমু দুই একজন। তুমি আমার লগে আওয়া লাগবো কিন্তু। চলো তে। আও। আও। বাড়িত আছে। কিতা বেটা? কিতা করছিস ভাইয়া? রোজা নি তুই? রোজা রাখিলছত নি? ও ভাই, ও ভাই, ও ভাই, বাবা লামিয়া। ও ভাই। কিতা? ও বাড়ির তোর যে আক্কেল চাচা যে। তোমার আক্কেল চাচায় আইজ বেটা দিনো জোহরর অক্ত আইবার আগে তাইন তিনটা রোজা হারছইন ধরিয়া। বুঝছো নি কুনতা? না। বুঝবাইছো না নি? না। রোজা ভাঙ্গিলিছইন, রোজা রাখছইন না। আমি নিজর চউখে দেখছি সাদ্দা খাওয়াত। বুঝছো নি? ইটা কিতা মাতলে? আয়, চাচার লগে আয়, আয় দেখবে, গেলে দেখবে। আয়। অত অউ দেখরায় নি, কুটিমুটি ফুয়া, অগে রোজা রাখছে। আর তুমার ভাই কিতা রে বা? কিতা করতায় রে বো, তো গরম লাগে। পয়লা রোজা তো মনে অয় ইবার কিতা কইতো। গরমও দের বেশি আছে। বেতালা গরম দের রে বো। থাক, আল্লায় যেলা নেইন নিবা রে বো, রোজার 30টা। কিতা করবায়? রোজা তো রাখা লাগবো। ও, রোজা কিন্তু আর রাখা লাগবো, কিন্তু আর ছাড়িও অইতো নায়। হ্যাঁ, এমনে এই 30টা না, যদি 60টা অইতো, এর বাদে তো রোজা রাখা লাগলো মানে। রোজা তো রাখা লাগবো, কিন্তু ফরজ রোজা। গরম দিছে না। আজকে যেটা দেয় না। পয়লা দিন দিলার বেশি গরম তো। হেই, বুক গামিয়া। গাঁওত বিচার অইবো, আমারও বালা। মুখটা কানো দেখাইতা। ইনার মুখর কিতা আছে? তুমি করছো নি? তুমার বড় ভাইয়ে করছে। বড় ভাই তো আমারও তো ভাই। কিতা করবা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি কিতা করো ভাইয়া? ও তো বইত আছি, কিতা করতায়? গরম লাগের বেতালা। গরমর মাত মাতিয়া লাভ নাই ভাই, জানো তো লিছে। ও জোহরর আজান অই যিবো, বুঝছো না নি? ও, তুমার লগে তো যাইতাম, গোসল টোসল করতাম। ও, তুমার লগে তো থুড়া আগে দেখা অইছে। ও, তো দেখিয়া গেলাম থুড়া আগে। ও খালি যাইতে না যাইতে, থুড়া সামনে গিয়াউ ভাই, আক্কেল চাচায় বইয়া সাদ্দা খাইতরা। সাদ্দা খাইরা? ওই, তুমি কানো আছো? সাদ্দা খাইতরা। আমি আমার চউখে দেখছি, যদি আরো কেউ যদি দেখতো বা কইতো যদি তে এক কথা আছলো। চিন্তা কররায় নি বুড়া বেটায়। এর আগে কাইল পর্যন্ত দেখছো নি? রোজা, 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 রোজা কইয়া। ফোন কইছে, না দেখছেন কে? পুরা বাড়িতে কিনা কিতা? ইয়ো অইছে, রোজা রোজা কইয়া বেটায় জান খাইলো গিয়া। বুঝা গেল বেটার লাগি অনে রোজা আইছে। ও, না, ইটা তো ঠিক আছে, কিন্তু তো মাতে বুঝা গেলে রে বো। বেটায় কিতা কয় জানো নি? হ্যাঁ। কয় কাইলকু বুলে হে ইয়ো করে, কথা কইতে পারছে না। কথা কইতে পারছে না? ও চিন্তা করো। তেরাবিত তো আর কাইল দেখছলায় নি? না, না, আমরা মসজিদে দিও গেছইন না। আমরা মসজিদে তো নাই। আমরা গাঁওর বেটা। এখন আইয়া কইলাম, গাঁও থাকি একটু কড়া শাসন তো হুনো না, এখন আইয়া কইলাম তানরে। তাইন কইন আমার বড় ভাই, এখন আমি কিতা করমু? আমি কইলাম তো চিন্তা করার নাই, যদিও এরপরে তুমি আমার লগে আও। কারণ আমরা তো আর বারা মানুষ আছি তো, ঠিক আছে। ওই, ওই, না, না, তে এর বাদে যদি দুইজন থুড়া কষ্ট করি আমরা লগে আইতা যদি। ও না, আমরা যাইমু। চলো। বেটাগুরে ধরিয়া ওই, ওই, না, নিয়া আয় রে মসজিদো, এখন নিয়া বান্ধিয়া থইমু। না, না, ঠিক আছে। মানষে গিয়া দেখবা না নি? ওই, ওই। কইবা মসজিদো বান্ধা কিতার লাগি, তো বুলে রোজা ভাঙ্গিয়া আছে, পয়লা রোজা। দেখো, সারার বাদে মাত অইছে, আমরা যদি আজকে কুনু পদক্ষেপ নেই না যদি, ওই, বেটায় কাইলও ভাঙ্গিবো, পরুও ভাঙ্গিবো, 30টা ভাঙ্গিবো। আর যতটা রোজা ভাঙ্গিবো বেটায় না নি, পাপর ভাগিদার আমরা। ও না, ঠিক আছে, আর আমরা যাইমু। দেরি না করিয়া চলো, এন্ডে বাদে ইনো পাইতায় নায়। ও, কানো পাইতায় না, কানো পাইতায় না, কুদাইয়া আইয়া ধরমু। রোজা রাখছইন না নি আজকে তাইন? কিতা কইয়ার তে তুমারে? তে আয়, রোজার আগে কইলা রোজা, রোজা চাইন। আল্লাহ, কিলা মাছ মারতায়। ই বেটা পাইলে সাদ্দা খাওয়াত, কুন বিপদো ফালার রে বো। মাছ মারতে মারতে মাছ এগু মিলে না, ফুরকি কিতা অইছে? কানো বে, বিড়ির বান কুতা দেও না। বাড়িত তো চুকাচুকি করের বিড়ির বান। খাবাই আর আড়ে, আড়ে, আড়ে মাংস আনি। ওই ফুটকি আর কি বেটা থাকে, এই জীবন। বুড়া অইছে না, ভূত অইছে। ওই দেখো বেটা ফুরকি। বেটা ফুরকি মাতিও না, হলে, হলে। ভাই, ভাই, ভাই। আস্তে, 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 আস্তে। আস্তে, আস্তে, তুমি কিতা করতায় খিয়ালর মাঝে? আস্তে, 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 আস্তে। কিতা আছে? না, বাড়া। ও বা, এরে, এরে, এরে। তুই করে দে, বাবা। এখন উজুর সময় মাতন নি বেটা। না, না, এখন কিরম তোর উজু বেটা? নমাজি মানুষ বেটা, আস্তে দেখি মনে করছি, আস্তে জোর, এখন তো এক গোদালো রে, এক গোদালো। নমাজ পড়তে পড়তে, গোদালো। এই গোদালো, ধরো। এই ধরো। তুমি বাড়িত যাও, কথা আর। ধর, ধর, আরে, স্যার। এ ধরো বে। ধরো। ও ধরো, ধরো, ধরো। এই যে দিন না। আল্লাহ, যাই রে। অটোমেটিক আইব রে ভাই, অটোমেটিক আইব দেখি। দেখো না, ওই দুইজন দেখো, উঠা যায়নি বে। তুই দেখো না, উঠা যায়নি। দেখো, দেখো। এই, এই, বাতি যা। আচ্ছা, আইসা, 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 ও উপরে করি হারছে। হারছে, হারছে উপরে করি। ধর, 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 আস্তে, আস্তে। ধরো, ধরো, ধরো। আনো ভাই, আনো। ধরো। খাবেন চাবি, ওড়াই দি আল্লাহ। খানো যাই, আও, গেলে দেখবা। ধরো। মাটি তুমিও সাপোর্ট করলে না পারি। আল্লাহ, শেষ করিয়া। ছাড়ো নি তে বেটা। ও, photo, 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 photo. রাস্তা দিয়ে ছাড়ি দিবায় নি? উপরে নিয়া ছাড়বায় নি? ওই, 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 ছাড়ি দিন। দেখি, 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 দেখি। ছাগল নাই বেটা, ধরে নিয়ে গেছে। অনো উবা। সুকিয়া যাইবো কি দেখি? অনো উবা। না, সুকিয়া যাইতো কিতা করতাম? কুন্তা নাই। তুমি অনো যাও, করে যাও মে, করে যাও, করে গিয়া উবাও। আচ্ছা, চাচা। ওই যে তুমি কাণ্ড কান করলা। ওই, আক্তা! না, এটা না, দেখলাম বেটা, সত্যি, রোজা আজকে কষ্ট। তুমি কিতা মনে করো? না, না, তুমি কিতা মনে করো? তোমার ওটা মরা হাত তুমি তো সুকিয়া যাইবা কি নি? ও, তো ওখানে তো কইয়ার। ইতা জোয়ান জোয়ান ফুয়াইন থেকে ভাই, ও, করে দিও, উবাও। অনো উবাও। অনো পড়বায়। বেশি, বেশি হাঁটাহাঁটি করিও না, নাহলে ফুরকিত, অনো ফুরকিত যাইবায়। আল্লাহ রে, হুরকা চাইরা, ওই দেখ, ওটা মানুষে চাইরা, ইস। তোমার লাখান বেটারে এটা মারি ফুরকি দিলাই বেটা। বুঝি আর বেটা, ইতা কইস না। আচ্ছা, হুনো চাই। ও যে কাণ্ড কান করলা, চাচা, ওটা ঠিক করছো নি? দোস্ত ধরো না। ঠিক করছো নি? এখন তোমারে মসজিদো নিমু, নিয়া আমরা বান্ধিয়া থইমু মসজিদো। মাগরিবর ইফতারর আগ পর্যন্ত যত মানুষ আইবা নমাজো, আইবা যাইবা, সারায় দেখবা। জিগাইবা কিতা অইছে, বুলে রোজা ভাঙ্গিয়া খাইছলাম, পয়লা রোজা। ও বেটা, ইতা করিস না বেটা, মান সম্মানর ব্যাপার আছে। কিতা মান সম্মানর? তোমার মান সম্মান কতখান আছে নি? ও যে গত বছর, তোমার মান সম্মান ইজ্জত কতখান আছে নি? গত বছর যে তোমারে মসজিদর মাঝে জুতা গলাত দিয়া যে সাত চক্কর দেওয়াই নিলে আইলা। মানষে চাইরা রে বেটা, মানষে চাইরা রে। মানষে চাইতে চায় মানষে চাইন না। তুমি আল্লাহ ডরাও না, মানষরে ডরাও নি? তাইন একদিনে তিনটা রোজা রাখিলে। অয়। জোহরর অক্ত আইবার আগে তাইন তিন চাইরটা রাখিলছইন। তে এখন কোনো, আর রাখমু বেটা, ইতা করতাম না, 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 না। ইতা তোমারে বিশ্বাস করা যাইতো নায়। কোন বিশ্বাসে তোমারে ছাড়তাম, চাচা? কথা দিলাইছি। কিতা কথা দিলাইছি? চাচা, কথা দিলাইছি। চাচা, হ্যাঁ। হুনো চাইন এক কথা। হ্যাঁ। কও, কও, জলদি কও। ইয়ো করিলাও। তাইন ফতা খাইছলা, আর তান আলবেশ অই গেছলো। মানে বাংলায় কয় গ্যাস। গ্যাস অই গেছলো, বুঝছো নি? আর ভাঙ্গিলছে, আমারে কইছইন। বুঝছো নি কিতা কইছি? হুনো। আর আমার উপরে দিলাও, আর আচ্ছা, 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 হুনো, তোমার ভাই, তুমি জিম্মা নিতায় পারো। কিন্তু দেখো, আরেক দিন যদি খালি একটা রোজা খালি ভাঙ্গিবা যদি, আর আমরা তোরা লিম পাইমু না নি, তোমার তার দুইও ভাইরে নিয়া, দুইও ভাইরে নিয়া জুতা মারাইমু মসজিদো, ইখান ওই, মারবা, তারে মার, তারে মারবা। কিতা তারে মারবায়? মানে, তুমি বড়, তোমারে আগে মারা অইবো। মানছো নি আমরার কথা? হুনছো নি মাত? কিতা সাবাল? সাবাল কিতা? ও সাবাল। ও সাবালে রোজা রাখছে। তোমার শরমও করে না নি? না, রোজা তালাই গেছে ছাড়ি দে, মুখো গন্ধ অই যায় ও। না রে, অইতো, অইতো না, ইলে অইতো না। না, না, অখন রাখমু আর গন্ধ অইলে আঙ্গাজ করলিমু, কারণ ইটা তো আর আল্লায় ধরিলিবা, বন্দা ধরতা কিতা। আচ্ছা, আমি রাখমু আর ইটা করতাম না। আর তাইন রাখবা, আর ছাড়ি দেও। আর ছাড়ি দেও, ছাড়ি দেও। যাও, যাও, তুমি লইয়া যাও। ছাড়ি দেও। যাও, তোমার ভাই, দেখিও, তোমার জিম্মায়। দুইও ভাইরে মসজিদো বাদে, দুরা মারাই দিলাম। ভাই, বড় দন, রক্তের বাদল। যাও, যাও। চলো। চিন্তা করতে। চলো, আমরাও যাই গিয়া, ফোনও আইছে বাড়িতে গিয়া তোমার, চলো। ফের চলো, যাই। যাও। আমারও লগে নেও, তে কিতা করবা? আমি তো যাইতাম না নি।